直接法皇様にお目にかかることができました。嬉しくて涙が出ましたね。私は仏教には興味ないけど、チベットの人たちといるととっても気持ちがなんて言うんだろう、全然ギュッと緊張しないで、もうそのまま開けていられるのはなぜなのかなと思って、それが知りたくて通い始めました。世界の平和と全人類の幸せを祈っているっていうのは、そばにいても本当に感じるんだよ。実際に法様のその存在そのものから感じるんで。숨지시는 게아린 거지 숨지들. 야, 뭐 시골에도 생활 쉽다 뱅기도. すごいですね。まさしく本当に仏の存在。여름 제가 샘기 딩기 다 연남에는 상계 슈네레 게보 슈네레 다 샘랑 샘 차서 지어봐. 레다 일본 나로라 안다 점고는 부치 고 당부 폐와디 지동급자 도주를 비운도 차도요리 되네 제제 단다보도 점고는 부치 가서 폐여스나 집주 코나 사니 서비스도 제 폐샤 아니 되네 집쇼 주도지 제제 간제 집줄 하즈 도 차도도 다디 나로라 아니 고 당부대 폐와디 다시 쉬워나신 지동급자 도주를 비운 차고요리 디디 좀봐 낭배 조조가 제가지도 된대슈리 디제에 제제 나르다상 공부 조송 제제 공부하가 시지기 도 된대슈슈요리 되는 이동로라 아니 내 교도기 줄라랍다 지명이 된대슈샤 디제라 이동 숨낭로라 당아 저기 일본 부전 접교 소바 고제도 된대슈샤 된대슈제 되네 제제 이동 ngane dukse go tu yung de samba de ni dong ngane je jem bor bi de chugi na wa di tat lo tuma la dukse phe de re ta ni ro la to yu nyem to ne ni dong ju de phe tu ya mar shin lo da ri ji sa re phe re lo ga she na lo lim bar na sa ni zu de je phe sha。 最初に法皇様を知ったのは日本のテレビの対談をしているテレビがありました。それでその時に法皇様に会ってみたいなというのが最初のことでしたね。それでダラムサラまで行きまして直接法皇様にお目にかかることができました。嬉しくて涙が出ましたね。やっぱりオーラと言いましょうかね、非常に気取らないというか非常に優しくいつも微笑んでいらっしゃいますね。私思うんですけれども、チベット人の方々があんだけご苦労なさっている、それに関して法皇様は常ににこやかにされている。なんでこんなににこやかにされているのかなという疑問もありました。でもいろいろお話を伺っているうちに素晴らしい方だなということを話せば話すほどそれを感じましたですね。みんなでも涙をボロボロこぼしてなんか嬉しくてずっと泣いてましたね。そしたらみんな泣いてましたねって法皇様いつもおっしゃいましたね。なんか非常に夢のような、でもあまりにも今思えば尊すぎて、どうしてこんないいご縁があったのかが不思議なぐらい。ダライラマ法皇だったのが1994年の12月にあったんですね。初めてダラムサラ行った時、小さい頃からチベットが好きで、しかも中国に侵略されてから大変苦労されているんで、大きくなったらダライラマ法皇の応援をしたいなと思っていたんですよ。昔ね、日本の映画館ではね、映画をやるときに国際ニュースっていうのをやったんですよ、昔。今じゃ考えられないんだけども、映画と映画の間にね、国際ニュースっていうのをよく映画館でやったんですよ。その時にダライラマ法皇が毛沢東とか周恩来との話し合いに苦労しているというニュースが流れて、たまたま私の親父ですね、父親がチベットの偉い若いお坊さんが今中国にいじめられてかわいそうだなっつったんですよ。うちのね父親はね、
宗教なんであんまり関係のない非常にワンマンなねでたらめな親父なんですよ。その親父がね「おチベットの若いお坊さんが苦労してるな」って言ったのはね非常に印象にあるんですね。なぜかわからないんだけど、私は小さな時からすごくチベットに興味があって、チベットに行きたいって言ってたんで、あだ名が小さい時のあだ名はチベットでした。でもチベットがどういうところかその頃は全然知らないで、ただただそう思ってました。で中学生の時に初めてチベットがどういうところか分かったんですけど、ダライ・ラマ法をインドに亡命という記事で政治的な状況が分かって、でもチベットへの憧れはあっても、そういうのを読むとチベットっていうのは絶対行くことができない場所だなっていうふうに思っていました。Also Dharamsala Gyawarimsi Jega Shiuni. Kecha Tambo Shena Gyawarimsi Jega Tsatana Tambo da de Kasa Ora Solci de Gyawarimsi Tsachemure Seta Hagoredra. Une Gyawarimsi Tsachembo Hagonata Tensanrenaga Une Kecha Tambo Shena. Tensanre wa YouTube の Gyawarimsi Sunchuがシュート時はSunchu Shena Gyawarimsi Sunchuと야부시 올해도 semra shetta bengidu. 아니 주거래 하고만에 하마고는 겨울은 주주주나 디던다 디 삼로 당고는 배나 잔주선선 디레서 스바 냠레스나 디데 제고 그랬었다. 겨울에 뭐지 순주 남상 디컬사 나 하마고는 남상 미시바 칼사 쇠기 칼사 디 라이트 소리라. 겨울에 뭐지 순주시는 남산디 나츠가 semra shetta bengidu. 대산과 다 엄마네 겨울에 뭐지 차점보다 하고 그러더라. 나 대산에다 운에 겨울에 뭐지 같이 차점을 봐 하고나. 질리시던 국제 특주 랭을 당보 먼저 부궁아 자반을 랩제. 디네 로레레 티찬에 보고 싶습니다. 시선 나체 좀 전에 보고니 시작지 자반다. 두갑들 랩레. 다 두갑들 잠바 질리시던 국제 특주 전화랑아저 엄마 보고 춘춘인데 망부 야간 수있다 지결 망부 치다 슝그라람 젠땅나르 봐. 다때는 제반라 레베가지 보고 니시작지 때 당보래 제반라. 딘데스 당보 가지고 제반라 랩도 잠질리고 동거 깨tuk주 랭아라도 랩든 딘데스들야 제반 지당가 미마기 가지고 표던 걸로 하고 그때 뉴뉴시라래. 대체 단단한 좀 별로 강에 중앙 돈주당한 좀 가르치 전 자반라 라베이만 돈주야 직 하공계 미리 자반기 자반 센터 뉴기 미마 뉴뉴시라래 nga thangule chas dwalia kundu dikablia shine tema chingi jimishi chugina yomarwa andene lo takbaribji thamjam lo chil temani je chuginangdu ani di chugin nambe kal takbarishi ani japanese mi koranzo inele karsa phabaying yongeda ani chelia tebayonge mangurchi ani ngema ine gyagale shira dongye siomare japanese koranzo inele dene 망을 시부신스가 야갈치 dene 아니 다람살라리아 치 아니 카리네레 베베츠다 지달리아 인시부체제 디 케바시부 동안에 마시라요 말이 뭐 제프니스 코란즈 이네레 근데 주구나 남네 송데 아니 망을 친스가 페바잉 용에 다시다 도나체르치 아니 페발리아 가보이시라치 페바님도 대화샷 사비쇼 관계 페발리아 가다 주기 카이스나 페베시가 된저 야고도 나와 기부제 아니 그래 셈바키다 야옥시부도 시미 강갈로 페바야 제프니스 미 코란스 강갈로 백 가부치기도 점고린 부지게 돈이 숭에 거리 숭여스나 아니 최대를 제바 제국으로 먼저 최디 남배 최디 사과도 나란다 최규디 리버더 제투바지나 세리더니 뭐 로드백이 누버지어리스 람니 다 일본기 나로라 공부 가지고 마인백이 소림카기 세릭바데 일본기 세릭바데 카망 부지에 된데 주제 대전이 뭐 제바체바다 고전이 뭐 전례 제바데 중요리 チベット仏教の最高指導者ダライ・ラマ法王14世
世界の精神的な指導者の一人であり、平和と和解のメッセージを伝えるために世界中を巡っている。東日本大震災の際にも日本を訪れ慰問に回った。そんなダライ・ラマ法王が熱望し、今回初めて日本の科学者たちとの対話が実現した。仏教と科学の共存はなるのか。遺伝子、宇宙、医学、科学の創造、果たしてこの混沌とした世界を救うことができるのか。 Now we are in 21st century. The development, modern science, you see, I think even month by month, you see, also advancing. The 20th century, I usually call 20th century become century of violence, century of bloodshed. Although war, violence is part of human history. So this technology or the science is something wrong? No, certainly not. And question or answer is the user of science and technology, these marvelous inventions were innovation used for destructive. So that related with here. 第二步日本ら能罗样这个러시아는 세리바데 페이지 데레 델렌시와 중요해. 근데 일본 지도서 독대 용도 좀 봐. 아니 낭배셔디 것도 대바지고 뭐 인베 돈이 세리 돈이 버지나 로트베지다. 셈기 기로다야다. 간데 쪽샤고도 대 미상말라 셈법 추부지다. 대바살바지 예토와지 독중요해. 가르교와 중요했으나 너마 이나 다 줄로카시가 잡았다 도저 겸으로면서 되지다. 대상 가려서 겸을 좀 말로 페이트 좀 봐. 겸을 이제 그뒤에 법에 남배 쳐때 다 필로소피 나라야스 그뒤에 가는 거다 나라인데 그때 띵 지부전에 띵 티전에 대셔견체 딜레야 지단키 다 저번날라 잡아주고 멤버지 다 쉬운쉬운데 망부지기다 도나치기도 다 대상 너마이나 경그럼 스피트서 미시라 좀 말해라. 다 대상 동망부 뒤망부 된데 용도가 다디 가르 땡겨 어렸으나 지단기 가르스그라 미만즈 경그럼 실라시라스 그샵다 경그럼 까나가때 그저 나와 들어봤다. 딘데스 레만도스도 데 경그럼 지가 되는 간난데 잠바 디레 먼저 베베낭 배쳐데 다 필로소피를 거스 디치고 멤버체 다 세름들과 요르스 카투이나 간나 제디나네 디에 망부나 세름베다 디 다이얼로그 마문나 요르바 제반 페이트 다 대산 제반 페이트 디 다가라 딘데스 그거 망보용도 제반가 미마 셴셴 돈도 시라 딜레야 도나다 용구도가 게아린 부지랑네 데 잔집세바 코란데도 아니 다다바도 다다양 자물이나 운에 테바 쳔보 기추 숨투게 아니 간조라 운에 세무라데 펜도 쳔보 쳔투게 게아린 부지 마시오 말상기도 ダラムサリに行きまして、直接法皇様にお目にかかることができました。そしてその時に、私は世田谷学園という学校の校長をしておりましたので、法皇様にぜひ学校にお見えになっていただいて、中学生高校生に対して何かお話をしていただきたいというお願いをいたしました。その翌年に早速に法皇様は学校の方にお越しいただきました。本当に感激をいたしましてありがたいと思っております。生徒にとっても法皇様にお目にかかるということは大変な出来事でございまして、本当に心に残る会が催すことができました。2007年でしたね。はい。それから6年後にもまたお見えになって、さらにまた6年後3度ほど学校にお越しいただきました。本当にありがたいと思っております。はい。子どもたちの非常に単純な質問に本当に、丁寧に親切にお答えいただきましてね、本当にありがたかったです。むしろ大人の方の質問よりもむしろ子どもたちの質問の方が単純で短い質問でしたので、何十人も行列ができまして、
本当に生徒たちに心の残る思い出を作っていただきました。はい、もう良い影響だらけです。もう良い影響だらけで、何から申し上げていいかわからないけど、一番私が法様にとって感謝してるのは、もう慈悲っていう慈悲、これに貫かれてるってことなんですね。ですから例えばどんなに悪い、どんなに恐ろしい、どんなにも本当に嫌で恐ろしくて怖くて化け物であっても何でも、どんな人にでも優しくしなさい、どんな人のためにも精一杯尽くしなさいとおっしゃってる、この慈悲の心、ただただ優しいだけじゃなく、煩悩でもなく、もうがむしゃらにただただ親切にするんじゃなく、本当にこの心尽くして尽くしてあげなさいって、それには深い知恵が必要なんだとっていう、その空想の教え、そして貫かれているその慈悲の心、すごいですね。まさしく本当に仏の存在。どんな苦しい苦労嫌なことがあっても顔色を変えないで、いつも優しい気持ちでニコニコして大勢の人に接して、しかも一人二人じゃなくて世界人類にこうなんとかなメッセージをいつも投げかけ、世界の平和と全人類の幸せを祈っているっていうのはそばにいても本当に感じるだよ。実際に法様のその存在そのものから感じるんで。私は仏教には興味ないけど、チベットの人たちといるととってもこう気持ちがなんて言うんだろう、こう全然こうギュッとこう緊張しないで、もうそのままこう開けていられるのはなぜなのかなと思って、それが知りたくて通い始めました。で通い始めてずっと毎年通ってます。最初に行ったのが1987年だったんですけれど、その後こう通ううちにチベット仏教のことを知らなければチベットのことわからないと思って少しずつ本を読むようになったり、お寺に行ってゴンパに行ってもこう中にこう見学するのを避けないでこうよく見るようになって、行った先で小さなゴンパがあれば必ず訪ねるようにしていきました。でそういうことを経た後で法皇様にお会いするようになってお目にかかって、で在日のチベット人たちの様子、法皇様に接する時の様子とか、それから法皇様がチベット人たちにものをおっしゃる時の様子とか、そういう中にすごく仏教のことが仏の教えに根ざしたお言葉がたくさんありますよね。いつもいつもそうですよね。でそんなことでますますなんて言うんでしょう、今までこうそれまで避けていたっていうか、あんまりこう分かんないわ分かんないわってこう遠ざけてた仏教に関することにも関心は高くなってきました。nga zu ta jilu chik tong ko kya nga chu nga ko na nga zu lumba de show ba ba ani nga zu de refuge chen kya ga lab chen ka nga switch ta nge de generation ga man nga zu pala nge phamel generation control ka nge shibit de ba ta yina ya da kyamgrum chi khat nga ma kan na yo re ta kyamgrum chi tusim na la khare 당보도 질르지도 그 경합 중하고 tuk주 나라 가르토스 나라 저 번지 가르나 요라스나 당한 저 베베 보고 돈 줄래야 롭종 때 내가 좀 싫어서 싶지 도슨 슉 겸은 난도가 디 진데스 제네는 저 갸가네 재팬 랩터즈가 저로 주주지 중이래 때때 진데 때 소소소소 similar 요르바다 후다바다 지기인다스 세액데 디셈 슉 체타 체체네 따지당게 간저 보고 셈나라야 아따 소소롱바나 파치나 팔라 탱기도 삼라 탱기도 세테데 디네스가 켜나 코르마뇨 디까지 텐데인다 다가리나 간저 직 갈수 그래 겐 올래 간저 때 겐도 침 보고 춘지는 겐 침바시라 요르다 그래서 갔다 나르루니 데그도 스다 칼라 재팬 냐사 조금 셈밖에 못된 데레 켜는 맞죠.
점거를 보지 이마 니동 두 나로라 히로시마라 두세 페토요리 히로시마라 페제 뒤갑들라 아니 디다냐볼라 노벨 시대 생다 셰게 이 콘좀 미나 가시지 아니 보도 자요리 디토네 잠불링니 나로라 아니 히로시마 조송 제제 먼저 시대의 컨테스트 빼고도 아니 디간라 버제 기기 가즈지 잠불링 나는 유제 계기도 진짜게 걸어 들린 숙침부 체요리. So I think message from here to all over the world, nuclear weapon is terrible. 아니 디 잠불링기 아니 시대간라 배전신의 미망보지기 가면시다다 일본 지도 나로린 버진에 배 삼주의 약보다 그런 신부적 삼대요. 今世紀のとってやはりチベット仏教というのが世界に与えた影響というのは非常に同じ仏教の中でも非常に大きいと思いますね。その第一人者がダライ・ラマ法華経じゃないかなと私は思いますけども。あらゆる階層の人、あらゆるレベルの人たち、心のレベルの人たちに本当に人間として何をしなきゃいけないか、本当のことを教えてくださり続けている方だと思っております。ダライ・ラマ法はね、一番偉いのはね、本当にその最高の地位に立場にいながらですね、中国の横暴によって全てを失ってインドに亡命していくわけですよね。でもそれでもいつも夢とか理想を捨てないでね、それで自分のできるところでもって愛と慈悲を持って、全ての問題に取り組んでいく、その温かさと信念は私はすごい立派な人だなと本当に思ってます。10年前の3月に東日本大震災が起きて、あの時も法皇様はすぐに来てくださった、被災地に行ってくださったんですよね。でそういうふうに日本だけでなくて世界でそういう大きな災害が起きたりする時にすぐメッセージを発信されたり、お言葉出されたり、直接、日本の場合来てくださったり、そういうふうに直接足を運んでくださったりもなさっている、そういう中で他者のために祈るっていうことをね、すごくご自分の行動を通してなさってくださってるっていうのが、私自身にとってもですけれど、世界の人たちにとってとっても大きなメッセージを発してくださっているなっていうふうに思っています。게으른 부자라 일본 지방 마세 대바 전부 름바 강가라 남바 강가라 게으른 부자가 결정을 해서 자생을 삼기도 자물이 선했다 지단디 디레도 나zo 기토난 체서서는 디레도 뭐보면 공부 야게 다 지보 간서 시다 도나여와 세미기 내단기 고라스다 야게 다 세다세다 도나여와 이는 텐상 코로나 거라 쉐부쩌나니 칼사디 뭐보 야게 다 지보지나 가서도 배 가라가 그래도 세미기 내단디 간다지 전에 야게 탄 거구나 네가 게으른 부자한테 탑시 시부 세보 승계로 진짜 자물인가 세다 실제 전부 연결해 삼기도 다 하고 때부터는 감글 경험을 될까 난 그동안 대 미만 다 자물링 안주 찍어 재반 찍어 말에 자물링라 이제 미망 붙이 줄로 다 크리스천이나 유다지 놀라 두고 동안 대 인자 경험을 제다 안주 별에 찍어 그 자발만 자물링 자발만 말았어 잠잠래야 미가레스기어라 다 경험을 the 21st buta singati lamgetende dugan tindes yamram sessionがないでべてめろさ참삼 상도 そうですね、仏でありお釈迦様、うちの母がマラが王様はお釈迦様なんだってよく言ってましたので、お釈迦様であり仏であり、もちろん観音菩薩って伺ってますが、私にとったらこれ以上の存在はない。仏様菩薩が人間として現れたもう地球です最高の人だと思います。どうしてこんな方が今の時代にいてくださるのか不思議なぐらい
だと思ってます。神様であり友人でありお師匠さんであり、まあそんな感じですね。今生きている人類の中で一番尊敬できる人は僕はダライ・ラマ法なんですよ。はい、私たちにとってなんて言うんだろうな、こう大事なこう宇宙の中の大事な太陽とか月とか星とかこう空を見るとそういうものがすごく大事だなと思う、そんなようなうまく言えませんけれど、そんなような感じです。Gyamur Rinpoche du chiksamda lamarba, tsawe lama rishire. Ane ni te shuna Gyamur Rinpoche karaskurata. Philosopher, tsawe lama, philosophers. Las shuna ya tigre, tsawe lama, muna rank tsawe lama. 겨울음 제당 샘기 딩기 다 연남에는 상계 슈네레 게보 슈네레 다 샘랑 샘 칼라올 샘바 차서 지어봐 디다 군디 슈덴자유 자리 샘기도 게아림보제 샤부 치그 세림보슈네 사무라 뱅기도 상기도 인지민지 게아단로 주선받을 수긴 선서 인지민지 디바스 쇼로나 나조르와 데이트 보여치보 말에 일본기 남바양 게아림부제데 쿠츠림보시다 오늘 타네 뱅기레 자무린란 뱅기레 주란 뱅기레 게아림부제데 게아다 로 주선받을 수긴 선서 데 인지민지 쇼로나 本当に、感謝の気持ちでいっぱいです。というのは東日本大震災の時にも東北の石巻まで海岸までお見えになって、地元の人たちと親しく会っていただきましたね。それから九州や北海道あるいは岐阜の山の中までお越しいただいて、そして多くの人たちに力強い元気をいただきました。それが本当に感謝の気持ちでいっぱいでございます。法皇様いつまでもお元気でまた日本にお見えになることを心から待ち望んでおります。本当にありがとうございました。いつまでもお元気でありますように心からお祈り申し上げます。Nam sama pochene